สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของรัฐบาลไทยค่ะ เห็นอยู่นี่จะเป็นประวัติของตาบรรทัดเด้อค่ะพี่น้อง ตาบรรทัดรัฐบาลไทยวันที่ 1 ที่ผ่านมาค่ะ ของรัฐบาลไทยออก 866 ค่ะ สามตัวบน 06 ล่าง ของตาบรรทัดค่ะ เอฟซี กราบขอโทษขออภัยแทนเพิ่นเนาะค่ะ แทนตาบรรทัด แนวทางเพิ่นบ่เดินบ่เข้าเนาะ สองตัวไม่มา จับคู่ไม่มีค่ะ บ่มีบ่เข้า วันที่ 16 กุมภาเข้าไป 7 ตัวเดียวค่ะ เข้าไป 7 วิ่งรูด เพิ่นหลุดไปสองงวด เจ๊ตาให้เบิ่งประวัติสองงวดเนาะค่ะ เป็นวันที่ 16 กับวันที่ 1 มีนา ชัดเจน หลุดแล้วหลุดเลยค่ะ ตาบรรทัด เอฟซีเพิ่นหลายค่ะ ล้นหลาม เอฟซีตาบรรทัดหลายหลายตัว มาตามต่อค่ะ ตามต่อไปใหม่เนาะ อะไรก็เกิดขึ้นได้ แนวทางใหม่ของเพิ่น เป็นวันที่ใหม่ วันที่ 16 ค่ะ ที่จะถึงนี้ รัฐบาลไทยค่ะ ตาบรรทัด ตาบรรทัดให้มาวิ่ง 9 กับ 4 ค่ะ สองตัวสี่หาง 91 90 46 47 สามตัวค่ะ 947 490 447 ค่ะ วิ่งเพิ่นให้มา 9 กับ 4 ค่ะ วิ่ง 9 กับ 4 วงกลมให้ท่อกันค่ะ สองตัวค่ะ เพิ่นเน้นให้ 90 กับ 47 สามตัว 947 รัฐบาลไทยค่ะพี่น้อง วันที่ 16 ที่จะถึงนี้ หลายมื้อค่ะ เจ๊ตาลงให้ก่อน มีเวลาพิจารณา หยิบจับลอตเตอรี่กันไว้ ของตาบรรทัดค่ะพี่น้อง เอฟซีตาบรรทัดแคปหน้าจอไว้เด้อค่ะ ถ้ายังตามกันอยู่เนาะ ถ้ายังตามตาบรรทัดอยู่เนาะพี่น้องเนาะ ถ้ายังตามอยู่ก็แคปหน้าจอไว้ วันที่ 16 ที่จะถึงนี้ค่ะ รัฐบาลไทยของเพิ่น ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง มีเข้ามีหลุด แนวทาง กราบขอบบุญขอบคุณตาบรรทัดที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอา ไผจะตามต่อก็แคปหน้าจอไว้ค่ะ แคปไว้ ไปหยิบจับลอตเตอรี่กันไว้ พิจารณากันไว้ มีเวลาหลายมื้อเนาะค่ะ แนวทางของตาบรรทัดรัฐบาลไทยค่ะ ไปต่อค่ะ สามเซียนดังคือเก่าค่ะ คลิปนี้ ตาบรรทัด เจ๊อุ๋ย คุณยายใจดีค่ะ สามเซียนดัง รัฐบาลไทยค่ะ เจ๊อุ๋ยเพิ่นเข้าอยู่ มาไปต่อกับเจ๊อุ๋ยค่ะ รัฐบาลไทยวันที่ 1 ที่ผ่านมา เพิ่นเข้าไป 8 วิ่งตัวหนึ่งเนาะค่ะ บน รัฐบาลไทยออก 866 สามตัวบน 06 ล่าง ของเพิ่นเข้าไปวิ่งรูดตัวหนึ่งอยู่ค่ะ เจ๊ตาให้เบิ่งประวัติเพิ่นอีกงวดหนึ่ง วันที่ 16 กุมภาเพิ่นเข้าไปทั้ง 3 ทั้ง 5 ค่ะ วิ่งรูดของเจ๊อุ๋ย สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติของเพิ่น สองงวดเพิ่นก็ยังบ่ทันหลุดเนาะค่ะ ถือว่าเดินดีอยู่เนาะ ถือว่าเดินดีอยู่ สองตัวมาหนึ่งตัวค่ะ แต่ว่าจับคู่ของเพิ่นบ่เดินบ่เข้าค่ะ หลุดไปทั้งสองงวด วิ่งรูดก็เข้าทั้งสองงวดค่ะพี่น้อง พิจารณาเบิ่ง พิจารณาไปนำกัน แนวทางใหม่ของเพิ่น เจ๊อุ๋ย รัฐบาลไทยค่ะ ชอบก็จัด ถ้าขัดก็ผ่านไปเนาะ เจ๊อุ๋ยค่ะ วิ่งเพิ่นให้มา 4 กับ 8 ค่ะ 4 กับ 8 สองตัวสี่หางค่ะ สองตัวสี่หาง 46 47 83 82 ค่ะ สามตัวสามหาง 438 847 846 ค่ะ วิ่งรูดเจ๊อุ๋ยให้เด่นท่อกันเด้อค่ะ ให้เด่นท่อกัน 4 กับ 8 วงกลมให้ทั้งสองตัวค่ะพี่น้อง สองตัวเพิ่นเน้นสองหางค่ะ 46 กับ 82 สามตัวเน้นหางเดียวค่ะ สามตัวเน้นหางเดียว 846 ไผจะตามต่อกับเจ๊อุ๋ยก็แคปหน้าจอไว้ค่ะพี่น้อง เอาไปพิจารณากันเนาะ เหลือเวลาหลายมื้อค่ะ เจ๊ตาลงให้ก่อนห้ามื้อ ไผจะไปต่อกับเพิ่นก็แคปหน้าจอไว้ หยิบจับลอตเตอรี่ไว้ค่ะ ถ้าชอบเนาะค่ะพี่น้อง ถ้าชอบแนวทางของเจ๊อุ๋ยเนาะ ชอบก็แคปหน้าจอไว้พิจารณาใหม่ วันที่ 16 มีนา รัฐบาลไทยเนาะค่ะ กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา เพิ่นให้แนวทางมาด้วยดีเสมอมาค่ะ ให้มาตลอด บ่ว่าจะเข้าจะหลุดเนาะ เพิ่นก็ให้เจ๊ตามาวางทางช่อง ไม่มีแนวทางก็ไม่มีช่องเนาะค่ะพี่น้อง แล้วก็ขาดบ่ได้คือ FC ผู้เพิ่นเข้ามากดไลค์กดแชร์กดติดตามมารับชมรับฟังแนวทางของในช่องของเจ๊ตาเนาะค่ะ ช่องน้อยๆ ของเจ๊ตา กราบขอบบุญขอบคุณเป็นอย่างสูงค่ะ รัฐบาลไทยค่ะ คุณยายใจดี มาแล้วค่ะ คุณยายใจดี วันที่ 1 มีนาที่ผ่านมา รัฐบาลไทยออก 866 สามตัวบน 06 ล่างค่ะ ของคุณยายเข้าไป 6 อยู่เด้อค่ะพี่น้อง 6 ทั้งบนทั้งล่างค่ะ วิ่งรูดของเพิ่น แต่ก็ขอโทษขออภัย สองคู่เพิ่นจับคู่ไม่มีไม่มาเนาะค่ะ จับคู่บ่เดิน วันที่ 16 หลุดไปค่ะ วันที่ 16 กุมภาหลุดไป สองงวดติดค่ะ หลุดไป คุณยายใจดี ไม่เป็นไร เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ หลุดคือหลุดเนาะ แนวทางใหม่ก็มาแล้ว กราบขอโทษขออภัย FC แนวทางของคุณยายหลุดไป ผู้เพิ่นเข้ามารับชมรับฟังมาเป็นกำลังแรงใจให้เนาะพี่น้อง มาตามใหม่ไปต่อค่ะ ของคุณยายใจดี ไผจะต่อกับเพิ่นกะแคปหน้าจอไว้เนาะค่ะ แคปหน้าจอไว้ ไปลุ้นกันใหม่ แนวทางใหม่เพิ่น วันที่ 16 ที่จะถึงนี่เนาะพี่น้อง เอาคุณยายใจดีค่ะ คุณยายใจดี เจ๊ตาเขียนตกก็พี่น้อง ขอโทษขออภัย เอาเขียนสระอุบ่ใส่ให้เพิ่น เอาคุณยายใจดีค่ะ วิ่งเพิ่นให้มารัฐบาลไทย 7 กับ 3 สองตัวสี่หางค่ะ 74 75 74 75 34 35 เบิ้ล โอ้ย พี่น้อง เจ๊ตาเฮ็ดผิด ขอโทษขออภัย มีเบิ้ลนำพี่น้อง 77 33 เขียนปันลาวพัฒนาเนาะ เอาบ่พี่น้อง เอาโลดเนาะ เอาโลดเนาะพี่น้อง เบิ้ล สามตัว 74 374 335 มีฮอดเบิ้ลเด้อคุณยายใจดี เจ๊ตานี่แหละพี่น้อง อ้าว ผิดแล้วผิดเลยเนาะ เอาไป 77 33 ก็มีเลขอันเบิ้ลเนาะพี่น้อง โอ้ เจ๊ตาเจ้าก็ได้ จะมันให้หลายเนาะว่าติ สิเป็นหลายหางเด้อพี่น้องนี่ เนาะ จากสี่หางเป็นหกหางเด้อค่ะ แต่ว่าดีอยู่ อันตัวกลับบ่มีเนาะพี่น้องเนาะ กราบขอโทษขออภัย เอามา ไปต่อเลยค่ะพี่น้อง บ่ลบดอกเนาะ บ่เป็นหยังเนาะ มันเป็นหลายหางซื่อ โอ้ เจ๊ตาบ่ผิด คันเขียนบ่ผิดก็บ่แม่นเจ๊ตาละติ กราบขอโทษขออภัยหลายๆ ค่ะ กราบขอบบุญขอบคุณคุณยายใจดีค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ แล้วก็ FC บ่ว่าจะเป็น FC เก่า FC ใหม่ค่ะ ที่เข้ามาติดตามรับชมรับฟังตลอดมาเนาะ มาให้กำลังแรงใจครับ ขอบ อบคุณขอบคุณหลายๆ คลิปนี้ขอให้พี่น้องโชคดีกับรัฐบาลไทย คุณยายใจดีค่ะ เป็นวันที่ 16 มื้อนี้ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ